హాయ్ ఎవ్రీవన్. ఈరోజు మన ఛానల్ కోసం అంటే నేను ఛానల్ స్టార్ట్ చేసేది మెయిన్గా ట్రావెలింగ్ కోసం. సో ట్రావెలింగ్కి ఎడిటింగ్ కోసం ఫస్ట్ కంప్యూటర్ని అన్బాక్సింగ్ చేసాం. నెక్స్ట్ ట్రావెలింగ్ చేసేదాన్ని షూట్ చేసేదాని కోసం ఒక కెమెరా కావాలి. సో మరీ హై బడ్జెట్లో కాకుండా మరీ లో బడ్జెట్ కాకుండా మీడియంగా ఒక యాక్షన్ కెమెరా బుక్ చేశాను ఫ్రెండ్స్. అది వచ్చి SJ8 PRO. సో ఈరోజు SJ8 ప్రోని అన్బాక్సింగ్ చేయబోతున్నాము. సో లెట్స్ గో ఫర్ అన్బాక్సింగ్.